వెల్కమ్ టు అవర్ ఛానల్ ఫ్రెండ్స్. ఈరోజైతే మనం మన టెర్రస్ గార్డెన్లో ఉన్న క్లైంబింగ్ రోజ్ని చూద్దాం. చూడండి ఫ్రెండ్స్, ఎంత బాగుందంటే సో చాలా అంటే చాలా అనమాట. నేను ఫస్ట్ తెచ్చుకున్నప్పుడు చాలా నీరసంగా ఉంది. అండ్ ఆ రోజు నేను చూపించాను మీకు మొత్తం ఆ రోజు వచ్చిన లీవ్స్ అని నేను మొత్తం అంతా కట్ చేసేసుకొని సో దీనికి ఏం చేశానంటే బయోడ్యాప్ అనేది ఒక 10 గ్రాన్యూల్స్ చిన్న గ్రాన్యూల్స్ ఇచ్చేసాను. ఇచ్చేసిన తర్వాత కొత్త జిగురు అయితే వచ్చి అండ్ ఇచ్చిన ఒక 10 డేస్ అయింది. ఈ 10 డేస్లో ఇది ఇంత బాగా చిగురించి అండ్ అలానే చాలా అంటే చాలా మొగ్గలు ఉన్నాయి. సో ఫస్ట్ 3 అయితే ఓపెన్ అయినాయి అనమాట. సో ఫస్ట్ ఓపెన్ అయినప్పుడు ఎల్లో కలర్లో ఓపెన్ అవుతాయి అవి. అండ్ నెక్స్ట్ డే 2కి క్రీమ్ కలర్లో ఓపెన్ అవుతాయి. నేను ముందు అది కూడా చూపిస్తున్నాను. అండ్ అలాగే ఒక 3 డేస్ తర్వాత ప్యూర్ వైట్ కలర్లోకి అయితే చేంజ్ అవుతాయి అనమాట ఇవి. సో ఇది డే 1 నెక్స్ట్ డే అండ్ ఈ రోజు తీసి నేనైతే మీకు పెడుతున్నాను. సో ఇది మన గార్డెన్లో ఉన్న క్లైంబింగ్ రోజ్ ఫ్రెండ్స్. ఫర్ మోర్ అప్డేట్స్ సబ్స్క్రైబ్ అవర్ ఛానల్ ఫ్రెండ్స్. బాయ్.